자, 어서오세요. 모디스 이브타 고품격 엘베 탑사 전문 프로그램 1TV 모디스 이브타입니다. 이곳은 성광 빌딩. 벌써부터 풍기죠? 승가의 번호는 603197 550kg 8인승이고, 이것도 역시 영어를 위해 준비했었죠. 조회하고 취소 기능이 안되고 열림 닫힘 버튼은 한번 교환되었고, 여기 오티스 색깔의 인디케이터 문 쪽에 LG 선창과 함께 레드 세그먼트에 달고 있습니다. 역시 마이너스 타임이죠. 승환법 7대 강화 장치로 인해 지금 사라지고 있는 LGP 성광빌딩이 심지어 98년인지 모르겠지만 아무튼 LGP. 그럼